కానీ నాకు ఎందుకు ప్రభాస్ వాక్ చేసుకుంటూ వస్తే ఒక స్వాగ్, కత్తిలు ఇలా వదిలేస్తే ఒక స్వాగ్, కాళ్ళని ఇలా పెట్టి చేతితో బ్లడ్ అలా వాన నీటిలో అదో స్వాగ్, ఏదో స్వాగ్ అలా కొట్టేసి దులుకొని ఇలా వస్తాడు, ఇలా వస్తాడు. జస్ట్ వాక్ రాదు, అదేం ఫైట్ కాదు, కొట్టేది కాదు. ఆ ఇంటర్వెల్ కాటరమ్మ ఫైట్ లో కత్తిలో వదిలేస్తాడు, జస్ట్ కత్తిలో వదిలేస్తాడు. పిచ్చెక్కిపోయా నాకు విషయం పొడిచినప్పుడు కూడా అంత ఎక్కలే. కత్తిని ఇలా వదిలేస్తాడు, ఆ బ్లడ్ చేతికి బ్లడ్ ఉన్న హ్యాండ్స్ లో ఇలా వదిలేస్తాడు. ప్రభాస్ పట్టుకోవడమే కాదు, ప్రభాస్ కి కాదు, ప్రభాస్ చేతికి, ప్రభాస్ కాలుకి, ప్రభాస్ ఐస్ కి, ప్రభాస్ ప్రతి దానికి మాట్లాడితే ప్రభాస్ షాడో కూడా ఉంటుంది. కరెక్ట్. ప్రభాస్ కి తప్పితే ఇంకెవరికి లేదు గ్రావింగ్. ఛత్రపతిలో ఆ గేర్ ఇలా పట్టుకుని ఇలా అంటాడు చూడు, గేరు. బాహుబలిలో కట్టపాల కత్తిస్తుంటే ఇలా అప్పుడు